އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަސާސީ ކާބޯތަކެތީގެ އަގު މައްޗަށް ދިޔުމަކީ އަޅުމެން ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ކަންބޮޑުވާ ކަމެއް. އެހެންނަމަވެސް މި މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ އަޅުމެން ފުޅާ ދާއިރާގެ ވިސްނުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި މަޖިލީހުން ހަމައެކަނި ބިލެއް ފާސް ކުރުމަކުން މިކަމަށް ހައްލެއް އަންނާނެ ކަމަށް. ކަމާ ގުޅުންހުރި އެހެނިހެން ވުޒާރާތަކާ އެހެނިހެން ފަރާތްތަކުން ވެސް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސް، ގަވާއިދުތަކަށާ އެއްޗެހި ބަދަލު ގެނެސްގެން މިކަމަށް ހަލުވި ސްޕީޑުގައި ރަނގަޅު މަސައްކަތެއް ކޮށްފިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމަށް މިއަށްވުރެ ރަނގަޅު ހައްލެއް ފެނިގެންދާނެ. މިހެން އަޅުގަނޑުމެން މި ދަންނަވަންޖެހޭ ސަބަބަކީ މީގެ ކުރިއަށް އަޅުމެން 5 އަހަރަށް ޖެހިލާއިރު، މިސާލަކަށް ކުރީގަ އަޅުމެންގެ މި ޓެކްސްއާ މި ނިޒާމުގެ ތެރެއިން މިގޮތަށް ޓެކްސް ނުނެގޭއިރުވެސް، ރާއްޖޭގެ ބާޒާރުގަ މިހާ މައްޗަށް ކާބޯތަކެތި އުފުލިގެން ދާ ކަމަކަށް އަޅުމެން ގަބޫލެއް ނުކުރޭ. އެހެންވެސް މިދިޔަ 5 އަހަރު ތެރޭގަ އަޅުމެންނަށް މި ފެންނަނީ ހަމަ މި މައްސަލަތައް މިގޮތަށް ދިމާވާތަން. މިކަމަށް ހައްލު ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މުހިއްމު ކަންތައްތަކުގެ ވާހަކަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން މިތާ ފާހަގަކުރައްވައި، ކަމާ ގުޅުންހުރި ކަމުގެ ދަތިތައް އިހުސާސްކޮށްފަ ތިއްބެވި ބައެއް ތަޖުރިބާކާރު ވިޔަފާރިވެރިން ވެސް މި އަލިއަޅުވާލައްވައިފި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަހަލަ މުހިއްމު ބިލަކަށް މިތާނގަ ބަހުސް ކުރެވެމުން ދާއިރު، އަޅުމެން މި ވާހަކައިގެ ތެރެއިން ދައްކަންޖެހޭ އެހެން ވާހަކަތައް ވެސް އެބަހުރި. ދިވެހިރާއްޖޭގެ އަސާސީ ކާބޯތަކެތީގެ ވާހަކަ ދައްކަވާއިރު، އަޅުމެންގެ ބޭސްފަރުވާގެ ކަންތައްތަކަށް ބަލާލާއިރުވެސް، ހަމަ މި ބައެއްކަހަލަ ބޭސްތައް ވެސް މި ހުންނަނީ މި ކޮލިޓީ ކޮންޓްރޯލް ކުރެވި، ރާއްޖެއިން އެތެރެ ކުރެވޭއިރު، ބައެއް ކުންފުނިތަކުން ނޫން އެހެން ގޮތަކަށް ރާއްޖެ ބޭސް ނުގެނެވޭ ގޮތަށް ވެސް ހަމަޖެހިފަ އެބަހުރޭ. އެހެންވީމަ، ދުނިޔޭގެ ބާޒާރުގަ ކާބޯތަކެތި ގެންގުޅޭ މި ވިއްކަން މި މަސައްކަތްކުރާ ކުންފުނިތަކަށް ބަލާލާއިރުވެސް، އެކި އެކި ކުންފުނިތަކުގެ ކާބޯތަކެތި އުފައްދަނީވެސް އެކި ސްޓޭންޑަޑަށް، އެކި ތަފާތު ގޮތްގޮތަށް. އެހެންވީމަ ރަނގަޅު ކޮލިޓީގެ ކާބޯތަކެތި ރާއްޖެއިން އިމްޕޯޓް ކުރުމަށް މި ހެޔޮ ވިސްނުން ވިސްނައިގެން އެގޮތަށް މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑަށް ހީވަނީ މިފަދަ ބިލެއް އަދި ކޮންމެ މަޖިލީހުން ފާސް ނުކުރިޔަސް މިކަންތައްތައް ކުރެވޭނެ. ބިލެއް ފާސް ކުރުން އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް އަޅުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ ރާއްޖެއަށް ގެންނަ ކާބޯތަކެތީގެ ގިނަ ތަކެތި އަގުބޮޑުވާން މިޖެހޭ އެއްސަބަބު ލޯ ކޮލިޓީގެ އެއްޗެހި ގެނެސް ބާޒާރަށް މި ގެންނައިރަށް މި ދިމާވާ މައްސަލަޔަކީ މި އެއްޗެހީގެ ތެރެއިން ގިނަ އަދަދެއްގެ މި އެއްޗެހި ހަލާކުވެގެން އުކާލަން ޖެހޭ މައްސަލަ. އެހެންނަސް އެބޭފުޅުން އެ ގެންނަ މުދަލުގެ އަގު ހޯދަން ޖެހޭތީވެ، އެ އުކާލާ ބައިވެސް އޭގެ ތެރެއަށް ލައިގެން ވިއްކަން އެ އަގު ހޯދަން މަސައްކަތް ކުރުމުގެ ސަބަބުން ބައެއް ފަހަރު މި އަގުތައް މައްޗަށް އެބަދޭ. އަޅުމެން ކިލޯއެއް 20 ރުފިޔާއިން އެތެރެކުރާ އެތި، އެ ކިލޯއިން އަޅުމެންނަށް މި ލިބެނީ 200 ގްރާމު ކަމަށް ވަންޏާ ފީވެގެން އުކާލަން ޖެހެންޏާ، ދެން އެ 200 ގްރާމަށް އަޅުމެން 1 ކިލޯގެ އަގު ލާން ވެއްޖިއްޔާ، އަދި އެ ފައިދާ ލާންވީމަ ކިލޯ މި ޖެހެނީ 80، 80 ރުފިޔާ އަޅައިގެން. މީގެ ބަދަލުގަ ކޮލިޓީ އެއްޗެހި ގެނެސް، އޭގެ ވޭސްޓު ބާ މަދުކޮށް، މިގޮތަށް މި ބާޒާރުގަ އެއްޗެހި ގެންގުޅޭ ކަހަލަ ނިޒާމެއް ހަމަޖެހިއްޖިއްޔާ އަޅުގަނޑަށް ހީވަނީ މިއަށްވުރެ އަގުތައް ކޮންޓްރޯލް، އަގުތައް ފަސޭހަވެގެން ލުއިވެގެން ދާނެ ކަމަށް. އަދި ހަމައެއާއެކު އަޅުމެންނަށް އެބަ ފެނޭ ބައެއް ފިނިކުރި ސާމާނު މާލޭގެ. މިސާލަކަށް އަޅުމެން މި ބަލާލާއިރު ހަމަ ކާބޯތަކެތީގެ މެރެ އައިސްކްރީމް ފިނިކުރި އެއްޗެހި. އަޅުމެންނަށް ކަސްޓަމުން މިސާލަކަށް ކޮންޓޭނާއެއް ކަނޑައިގެން އަޅުމެންނަށް މި ފެންނަނީ އެ މި ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީގެ މި އޮންނަ އުސޫލުތަކާ ހަމަ އެ މިންގަނޑަށް ނުފިތޭ ގޮތަށް ބައެއް ފަހަރު އުފުލިގެން އެބަޖެހޭ. އެ މަޖުބޫރު މިވަނީ ރާއްޖޭގެ ނިޒާމު މި ހުންނަ ގޮތުން އަޅުމެންނަކަށް ނުވޭ ދުނިޔޭގެ ބޭރު ގައުމުތަކުގަ ކޮންޓޭނާ އެއްތަނުން އަނެއްތަނަށް ގެންގޮސް އެއް ކޮންޓޭނާ އަނެއް ކޮންޓޭނާ ޖައްސާ ބަހައްޓާފަ އެއްޗެހިތައް އަންލޯޑް ކޮށްލާ މަންޒަރު އަޅުމެން ފެނޭ. އެހެން ރާއްޖޭގަ މި އޮންނަނީ ހަމަ ކަސްޓަމުން ޕިކަޕަކަށް އެއްޗެހި ލައިގެން އަވީގެ އެއްޗެހި ބަހައްޓައިގެން ގޮސް އަނެއްކާ ހޫނު ގުދަނަކަށް މި ލައިގެން އެ ރާއްޖޭގެ މާހައުލުގަ އަޅުމެންގެ މި ބިމުގެ އަގުތައް މި ހުންނަ ގޮތުންނާ ކުދި ބޮޑުކަމުންނާ އަޅުމެންގެ ވަސީލަތްތައް މަދުކަމުން އަޅުމެންނަށް ވަރަށް ގިނަ ތަފާތު އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހުމުގެ ސަބަބުން އަގުތައް މައްޗަށް ގޮއްސަ ހުންނަ ކަން އަޅުމެންނަށް ފާހަގަ ކުރޭ. އެ މި މައްސަލަތަކަށް ހައްލު ހޯދަން ހަމައެކަނި މަޖިލީހުން އަޅުމެން ނިންމާ ބިލަކުން މިކަމެއް ނުކުރެވޭނެ. ކަމާ ގުޅުން ހުރި ހުރިހާ ފަރާތްތަކުން މިކަމާ ދޭތެރޭގަ ވަރަށް ރަނގަޅަށް ވިސްނަވާފަ، އަގު ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަދި ކޮލިޓީ ކާބޯތަކެތި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ މަސައްކަތް ކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ބައެއްފަހަރު އަޅުމެން މި އެއްޗެހި ވަކި ޓެމްޕަރޭޗަރެއްގަ ގެންގުޅެން ޖެހޭ އެއްޗެހި މި އަޅުމެން މިދެންނެވި ގޮތަށް މި މާލެއާ ހަމައަށް އަންނައިރުވެސް ހުންނަނީ ހަލާކުވެ ބައެއް އެއްޗެހި އޭގެ ކެބެޖު މި ހަމަ ނޮޅަ ނޮޅާފަ އުކާލާފަ ކޮންމެ ދުވަހަކު ހަދާ މަންޒަރު އަޅުމެން ފެންނަ ގޮސް މި ބޮޑު މާސިންގާ ކެބެޖެއް މި އޮންނަނީ ހަމަ މި ލުބެއް ވަރަށް ކުދިކޮށްލާ ވިއްކާލެވެން ވާއިރަށް. އެހެންވީމަ އެ އެއްޗެހި ގެނެސް ބަހައްޓަން ޖެހޭ ގުދަންތަކާ އެއްޗެހި ފިނިކޮށްފަ، މި ޒަމާނީ ގޮތަށް ހަދާފަ ސާފުތާހިރުކަމާ އެއްގޮތަށް ބެހެއްޓިގެން މިކަންކަން. އެހެންނަސް ވާގޮތަކީ ބައެއްފަހަރު މި ވިޔަފާރިވެރިން އެކަން ވެސް ނުކުރެވޭ ސަބަބަކީ މިދެންނެވާހެން ކަރަންޓުގެ އަގުތައް މަތިވެފަ، އަދި މި ތަނުގެ އިމާރާތުގެ މި ޖާގައިގެ ދަތިކަން ކުޑަވެފަ، މި އެ ތަނުގެ ކުލި ބޮޑުވެފަ، މި ހުރިހާ މައްސަލަތަކެއް މިހެން ދިމާވުމުގެ ސަބަބުން އާއްމު ރައްޔިތުންނަށް މި ދިމާވެފަ ހުރި ހުރިހާ މައްސަލަތަކެއް ދިމާވެފަ އޮތީ. އެ މިކަންކަމަށް ހައްލު ހޯދުމަށްޓަކާ ތަންކޮޅެއް ފުޅާ ދާއިރާއެއްގަ އަޅުމެން ވިސްނައިގެން މިކަން ކޮށްފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ހައްލެއް ރައްޔިތުންނަށް އަތުވެދާނެ. އެހެންވީމަ މި އަޅުމެން، އަޅުގަނޑުގެ ހަމަ އެދުމަކީ ކުރިއަށް އޮތްތާނގަ މުސްތަގުބަލުގަ ރައްޔިތުންނަށް ފާއިދާ ހުރި ގޮތަކަށް ދުޅަހެޔޮ ކާނާ ލިބޭ ގޮތަށް އަޅުމެންގެ ބޭސްފަރުވާގެ ނިޒާމުވެސް އަދި ހަމަ ސިއްހީ ކަންތައްތައްވެސް ރަނގަޅު ގޮތުގަ އަގު ހެޔޮކޮށް ކުރެވޭނެ އިންތިޒާމު ހަމަޖެހިގެން ދިއުން. އެކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް މަޖިލީހުގެ އެތެރުންނާ އަދި ހެދިފަވާ ގަވާއިދުތަކުގެ ތެރެއިން ވެސް މި ކުރެވެން އޮވޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ފުރުސަތު ގޮވާލަން ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކުން މިކަމާ ދޭތެރޭގަ ވަރަށް ވިސްނާވަޑައިގެން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށްވެސް ރާއްޖޭގެ އަތޮޅުތަކުގެ ރައްޔިތުންނާ މާލޭގެ ރައްޔިތުން ތަފާތެއް ނެތްގޮތަށް ހުރިހާ އެއްޗެއް ޚިދުމަތްތައް ރަނގަޅަށް ފޯރުކޮށްދެވޭ ގޮތަށް މަސައްކަތްތައް ކުރުމަށް. އެ ހަގީގަތަކީ މިހާރު މާލޭގެ އަޅުމެން މި އަގުބޮޑުވެގެން މި ވާހަކަ ދައްކާއިރު، މާލެއަށްވުރެ މާލެއިން ގަނެގެން ގޮސް އަތޮޅުތަކުގެ އެއްޗެހި ވިއްކާއިރު، އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ލިބޭ އަގު މިއަށްވުރެ އަދި ބޮޑުވެގެންދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަ އެބަ ކުރެވޭ. އެހެންވީމަ، އަތޮޅުތަކަކީ ހަގީގަތުގަ ވަސީލަތްތައް މިއަށްވުރެ މަދު ތަންތަން، ވަޒީފާގެ ފުރުސަތުތައް މަދު، މުސާރަ މަދުން ލިބޭ މީހުން އެތާނގަ ދިރިއުޅެނީ، ބިމުގަ ކުލިވެސް ކުޑަ. އެހެންނަމަވެސް، މި ދިމާވާ މައްސަލަޔަކީ އަޅުމެންނަށް މާލެއިން 5 ރުފިޔާ، 6 ރުފިޔާއަށް ގަންނަ އާފަލު އެތަނުން އަޅުމެންނަށް މި ވިއްކާލެވެނީ 8 ރުފިޔާ ނޫނީ 9 ރުފިޔާއެއް. އެހެންވެ، މިކަންކަމާ ދޭތެރޭ ވަރަށް ވިސްނާވަޑައިގެން، ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އަސާސީ ކާބޯތަކެއްޗާ އަސާސީ ހުރިހާ ޚިދުމަތެއް އެއް މިންގަނޑަކަށް، އެއްގޮތަކަށް ލިބޭނެ ގޮތަކަށް ވިސްނުން ވައްޓަންކޮށްގެން ކުރިޔަށް ގެންދިއުމަކީ އަޅުގަނޑު ކަމާބެހޭ ހުރިހާ ފަރާތްތަކަށް ގޮވާލާ މިއަދު. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް މި ދެއްވި ފުރުސަތަށްޓަކާ ހަމަ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. މިހިސާބުން އިތުރު މެމްބަރަކަށް ފުރުސަތު އަރުވަން ބަލާއިރު، 2 ހަމަ އެ ޖަހަނީ. އިއްޒަތްތެރި މެމްބަރުންނަށް މިއަދުވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ވަރަށް އުފެއްދުންތެރި މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 7 ޖުލައި 2015 ވާ އަންގާރަ ދުވަހުގެ ހެނދުނު 10 ގަޑި 30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.